남자는 목을 가다듬는다. 쇳소리와 가래 끓는 소리가 난다. 아무래도 남자의 목이 많이 상한 것 같다. 남자는 주전자에 생강물을 달여서 목구멍에 부어넣는다. 목소리가 더 이상 나오지 않는 것 같다. 남자는 어쩔 수 없이 목소리 알바를 데려온다. 목소리를 빌려주는 일이 처음인지 알바의 눈동자가 흔들린다. 남자는 다시 깔끔한 목소리를 낸다. 알바는 더 이상 소리를 내지 않는다.